벡스컴. 여러분들 안녕하십니까, 벡스컴 박시장입니다. 뭔가 물건이 없어서 침체된 분위기긴 한데 신제품들은 또 계속 나오고 있긴 하네요. 오늘도 며칠 전에 출시한 그래픽카드 하나를 소개해드리도록 하겠습니다. 바로 옆에 있는 제품이고요. MSI RTX 3060 게이밍 X 트윈프로져 8입니다. 진짜 황무지 수준으로 그래픽카드 재고가 없어서 뭘 팔아야 하나, 대체 뭘 해야 하나 생각을 하고 있었는데 고민이 많은 시기에 그래도 신제품이 출시가 돼서 소량이기는 하나 입고가 되었네요. 지금 이 영상을 보실 때쯤이면 운 좋게 특가를 겟하신 분들도 계실 거고 앞으로 상황을 좀 더 지켜보려고 기다리는 분들도 계실 텐데요. 가격은 좀 더 낮게, 성능은 좀 더 높게, 그 상태로 물량까지도 좀 여유로웠더라면 정말 가뭄의 단비와 같은 그런 그래픽 카드가 될 수 있었을 텐데 과연 가격이 어느 정도 선을 유지할지 그것만 바라보고 있는 상태입니다. 오늘 소개해드리고 있는 MSI RTX 3060 게이밍 X 트윈프로져 8 모델은 모델명에서 알 수 있듯이 트윈프로져, 투펜 제품이고요. 게이밍 X 라인업은 3060 Ti까지는 트윈프로져 펜 2개, 그리고 30, 70, 80, 90은 트리오로 펜이 3개입니다. 트윈프로저라는 쿨링 시스템은 예전부터, 꽤 오래전부터 그 쿨링 성능하고 소음 부분을 굉장히 인정을 많이 받아왔던 쿨링 시스템이거든요. 이번에 소개해드리는 이 3060은 MSI 특허 기술인 폭스 4.0 펜 2개가 장착이 돼서 좀 더 조용하고 좀 더 낮은 온도를 유지시켜준다고 합니다. 디자인을 한번 살펴보도록 할게요. 다른 3060 그래픽 카드들은 대부분 이 보조 전원이 8핀만을 사용을 하고 있는데 이 MSI 3060은 8핀, 6핀 이렇게 보조 전원을 사용을 하고 있고요. 스펙상에 나와 있는 권장 파워 용량은 550W인데 가능하면 600W 이상 맞춰주시는 게 좋을 것 같습니다. 모니터 출력 단자는 DP 3개, HDMI 하나 해서 총 4대의 모니터 연결이 가능하고요. 다른 RTX 3000 시리즈와 마찬가지로 PCI 4.0을 지원을 하는데 PCI 3.0을 지원하는 시스템에서 사용을 하셔도 전혀 문제가 없습니다. 디자인은 기존 트리오나 트윈프로저 시리즈랑 뭐 큰 차이를 보여주진 않고 거의 비슷한 느낌이고 올블랙으로 디자인이 되어 있어서 좀 뭐 들었을 때도 그렇고 꽤 묵직하고 좀 단단한 느낌을 주네요. LED 라인은 이 측면에 MSI 로고 쪽에만 점등이 되고 있고요. 백플레이트는 당연히 기본 장착이 되어 있는데 MSI 로고가 박혀 있고 백플레이트 끝쪽에 라인도 아주 깔끔하게 마감이 되어 있는 걸 확인을 할 수가 있습니다. 디자인이 워낙 기존 제품들하고 뭐 별다른 점이 없다 보니까 딱히 뭐 차이점을 보여드릴 만한 건 없을 것 같고요. 가장 궁금해하실 만한 게임 성능하고 온도 체크를 한번 진행을 해보도록 할게요. 게임은 2가지 진행을 해봤고요. 그동안 좀 많이 했었는데 최근에 안 했던 오버워치랑요 항상 하고 있는 배틀그라운드입니다. 테스트 시스템은 AMD 5600X에 메모리는 16GB, 3200클럭의 CA16 값으로 진행을 했고 해상도는 2가지로 FHD랑 QHD 이렇게 해봤네요. 그러면 오버워치 영상부터 보면서 설명 좀 드리겠습니다. 오버워치는 풀옵션 기준으로 FHD에서 평균 206프레임에 하위 1%는 166프레임이 나와줬고요. QHD에서는 평균 126프레임에 하위 1%는 99프레임이 나와줬습니다. FHD로 쓴다고 하면 144 모니터는 뭐 당연하고요. 240Hz 모니터 쓰셔도 이 정도면 좀 괜찮게 즐기실 수 있고 QHD 모니터를 쓰신다면 144까지는 가능하고 조금이라도 더 프레임이 나오길 원하신다면 옵션 타입 조금 하셔야겠습니다. 영상을 보시면 FHD에서 그래픽카드의 온도는 50도 후반이 나오고 QHD에서는 60도 초반이 나오거든요. 다른 카드들도 50도대가 나오는데 뭐가 더 좋은 거냐 구분이 안 되신다면 영상에 보이는 RPM을 보시면 되는데 FHD에서는 1200rpm 전후로 팬이 돌고 있고 QHD에서는 1200에서 1300rpm 정도로 팬이 작동을 하고 있거든요. 다른 3060 카드들에 비해서 RPM이 현저히 낮은 거를 알 수가 있습니다. 팬은 천천히 도는데 온도는 비슷하다. 이거는 무슨 뜻이냐면 팬은 회전 속도가 빠를수록 쿨링 성능이 강해지니까 온도는 낮아질 텐데 팬이 빨리 도는 만큼 소음이 증가를 하거든요. 간단하게 선풍기 쓰실 때 약으로 눌러놨을 때랑 강으로 눌러놨을 때를 생각하시면 될 것 같습니다. 팬이 천천히 들어와서 소음은 낮은데 온도가 비슷하다. 그러면 인정이죠. RPM을 더 높이고 싶은 분들은 MSI 애프터버너에서 팬 속을 조절하시면
좀 더 높은 RPM으로 더 낮은 온도를 유지시켜줄 수 있을 거예요. 그럼 이번에 배틀그라운드 영상으로 보여드릴게요. 역시 풀옵션에 FHD랑 QHD고요. 배그는 FHD에서 평균 145프레임에 하위 1%는 106프레임, 그리고 QHD에서는 평균 103프레임에 하위 1%는 77프레임이 나와줬습니다. 배그 같은 경우 FHD 즐기실 때 1440Hz 모니터 풀옵션 전혀 문제없고, QHD로 즐기신다면 국민 옵션으로 옵션을 변경하시거나 다른 옵션을 타협을 하셔서 쓰셔야 될 것 같네요. 배그 역시 50도 후반에서 60도 정도의 그래픽카드 온도를 보여주고 있고, RPM은 1200 전후입니다. 자, 이렇게 MSI RTX 3060 게이밍X 트윈프로져 8의 디자인과 게임 테스트까지 진행을 해봤는데요. 같은 3060 칩셋을 쓴 그래픽 카드들보다 월등히 나은 게임 성능을 보여줄 수는 없죠. 왜냐? 칩셋이 똑같으니까요. 확실한 이점이라면 조용하면서도 낮은 온도를 유지시켜준다는 점, 그 부분 하나는 확실하겠네요. 게임할 때 그래픽 카드가 왕 돌아가고 막 좀 신경 쓰인다는 분들 많으시거든요. 그런 분들한테 적합한 카드가 아닐까 싶습니다. 제발 가격이 아니지, 가격은 둘째치고 팔 수 있는 물건이라도 넉넉하게 들어오길 바라봐야겠네요. 오늘 영상은 여기서 마치도록 하고요. 저희 월간 견적 준비하고 있으니까 이 영상 다음에 업로드 해보도록 하겠습니다. 오늘 영상 여기서 마치도록 하겠습니다. 다들 좋은 하루 보내시고요. 저는 다음 영상에 찾아뵐게요. 이상 95% 스쿼트를 위한 방송 벡스컴 박장이었습니다. 감사합니다.